guys, welcome to Happy Space. ఇవాళ వీడియోలో నేను మీకు COVID-19 పాండమిక్ సిచ్యువేషన్ వల్ల మా లైఫ్ స్టైల్లో ఎలాంటి చేంజెస్ వచ్చాయి, ఏమేమి చేంజెస్ మేము చేసుకున్నాం లైఫ్ స్టైల్లో, అండ్ కోవిడ్ మా మీద ఏవి ఎన్ఫోర్స్ చేసింది. కొన్ని చేంజెస్ మేము హెల్తీగా ఉండడానికి, కొంచెం రెసిస్టెన్స్ గెయిన్ చేయడానికి మేముగా కొన్ని స్టెప్స్ తీసుకున్నాము. సో ఐ హోప్ దిస్ వీడియో ఈజ్ యూస్ఫుల్ టు యూ గైస్. వాట్ ఎవర్ ఐ డూ ఇస్ సమ్ బిట్స్ అండ్ పీసెస్ ఆఫ్ ఇట్. మీకు ఎవరికైనా ఇంకా కొంచెం బెటర్గా ఏమైనా తెలిసిన, if you feel that we can do this better, please let me know in the comment section. I'll try to inculcate it in my lifestyle. So let's get into the video. So the first thing first major change ekkada vachindante bayitiki velletappudu. So when we go outside, there's a lot of thing that has changed. Like Hyderabad lo situation is getting worse and worse anamata. So మేము ఇంకా బయటికి వెళ్ళినప్పుడు చాలా జాగ్రత్తగా ఉండాల్సి వస్తుంది. అండ్ బయటికి గ్రోసరీస్కి, వెజిటబుల్స్కి వెళ్ళడం తప్పట్లేదు. సో మేము యూజువల్గా ఏం చేస్తాము అంటే, వీక్లీ వన్స్ నా హస్బెండ్ వెళ్ళి వెజిటబుల్స్ తీసుకొస్తారు. బట్ గ్రోసరీస్, వెజిటబుల్స్ అన్నీ తీసుకురావాలి అన్నప్పుడు నేను తను కలిసి వెళ్తాం అనమాట. సో బయటికి వెళ్ళినప్పుడు వాట్ వీ క్యారీ ఈజ్, సో ఐల్ షో యూ గైస్. ఫస్ట్ ది శానిటైజర్ కార్లో ఒకటి ఉంటుంది, అండ్ ఇంట్లో ఆబ్వియస్లీ చాలా ఉన్నాయి. సో వీ స్టాప్ యూజింగ్ లిఫ్ట్. కిందకి స్టేర్ కేస్ మీద వెళ్తాము. వీ డోంట్ టచ్ ద రైలింగ్, వీ డోంట్ టచ్ ద వాల్స్, రైలింగ్ ఏం ముట్టుకోకుండా కిందకి వెళ్తాము. మేము కార్లోంచి బయటికి వెళ్ళేటప్పుడు దెన్ వీ వేర్ దీస్ గ్లవ్స్ అనమాట. సో ఈ గ్లవ్స్ లైక్ ప్లాస్టిక్ గ్లవ్స్, ఐల్ షో యూ వన్. ఇలాంటి గ్లవ్స్ వేసుకుంటున్నాము. ఈ గ్లవ్స్ వేసుకొని వెళ్తాము. అండ్ దెన్ ఆ షాప్లో మా పని, లైక్ సూపర్ మార్కెట్ అలా అయితే ఆ షాప్లో పని అయిపోయిన తర్వాత బయటకు వచ్చిన తర్వాత అవి అక్కడే రిమూవ్ చేసి, అక్కడ డస్ట్బిన్స్ ఉంటాయి కదా, అక్కడ వేసేసి మళ్ళీ శానిటైజ్ చేసుకుంటాము. ఇంకొంచెం మంచి వెరైటీ ఆఫ్ గ్లవ్స్ కూడా ఉన్నాయన్నమాట. ఇవి కొంచెం ఎక్కువసేపు బయటికి వెళ్ళినప్పుడు ఇవి వేసుకుంటున్నాము. అంటే యూజువలీ దానికే వెళ్తాం కదా, గ్రోసరీస్, వెజిటబుల్స్, దానికోసమే వెళ్తున్నాము. సో ఇవి మేజర్. అండ్ ఇవి రీయూజబుల్ మాస్క్స్. ఇవి యాక్చువల్లీ ఎక్కడ కొన్నారో నాకు తెలియదు. సమ్ మెడికల్ షాప్, మీకు అన్ని మెడికల్ షాప్స్లో దొరుకుతాయి అనుకుంటా. సో ఇవి రీయూజబుల్. మనం యూజ్ చేసి వచ్చిన తర్వాత వాష్ చేసుకోవాలి. దీన్ని కూడా మేము హ్యాండ్ వాష్తో, డెటాల్ హ్యాండ్ వాష్తో వాష్ చేస్తాం అనమాట. సో లైక్ ఫర్ 20 seconds కంపల్సరీ వాష్ చేస్తాం. లైక్ 1 minute వరకు వాష్ చేసి దెన్ వీ డ్రై ఇట్. సో ఇట్ ఈస్ రీయూజబుల్. మళ్ళీ యూజ్ చేసుకోవచ్చు. సో రిమూవ్ చేసేటప్పుడు కూడా లైక్ వీ రిమూవ్ ఇట్ ఫ్రమ్ ద బ్యాక్, ఇక్కడ నుంచి రిమూవ్ చేస్తాం అనమాట. సో ఈ పార్ట్ని అసలు టచ్ చేయం. సో దిస్ ఇస్ హౌ ఇట్ ఈస్. సో ఇంటికి వచ్చిన తర్వాత వి టేక్ షవర్. ఎవరు వెళ్ళొచ్చినా ఖచ్చితంగా స్నానం చేస్తాము. సో హియర్ కమ్స్ ద నెక్స్ట్ థింగ్. తీసుకొచ్చిన వాటి గురించి, లైక్ వెజిటబుల్స్ అండ్ గ్రోసరీస్. ఏవి గ్రోసరీస్ తెచ్చినా, ఏ పార్సల్స్ వచ్చినా ఒక 1 day, లైక్ 4 to 5 hours ఖచ్చితంగా మేము బయట ఉంచుతాము. పార్సల్స్ వస్తే 1 day వరకు బయట ఉంచుతాం, బాల్కనీలో ఉంచుతాం అనమాట. అండ్ దెన్ కూరగాయలు అయితే మేము రాక్ సాల్ట్ ఉంటుంది కదా, రాక్ సాల్ట్లో ఒక 3-4 hours వరకు నానబెట్టి వాటిని డ్రైన్ చేసేసిన తర్వాత ఒక కాటన్ క్లాత్ మీద ఆరబెడుతున్నాము. 4-5 hours అయిపోతుంది అనమాట. సో వెరీ రికరస్ అండ్ టీడియస్ స్టెప్, బట్ దిస్ ఇస్ వెరీ ఇంపార్టెంట్. మీకు నేను ఇవన్నీ చెప్తూ ఉంటే మీకు అనిపించి ఉండొచ్చు లైక్ కొంచెం ఓవర్గా ఎక్కువ కేర్ తీసుకుంటున్నారేమో అని. వీ డోంట్ నో. అంటే మా ఇంట్లో ఒక చిన్న బాబు ఉన్నాడు, అండ్ మా ఇన్లాస్ మాతోనే ఉంటారు. మేము ఎఫెక్ట్ అయినా మాకేం కాకపోవచ్చు. వీ నెవర్ నో హూ విల్ గెట్ ఎఫెక్టెడ్. బట్ ఎవరికి డిడ్లీ అనేది తెలియదు. సో వీ హ్యావ్ టు బీ వెరీ కేర్ఫుల్. దాని తర్వాత ఏంటి అంటే లైక్ మోర్ ఫ్రూట్స్ అండ్ వెజిటబుల్ కన్సంప్షన్ అండ్ ప్రాపర్ వైటమిన్స్ డైట్ మేము ఖచ్చితంగా తీసుకుంటున్నాము. లైక్ ఎక్కువ ఫ్రూట్స్ అండ్ వెజిటబుల్ కన్సంప్షన్ అండ్ ఫుడ్ బయట నుంచి కంప్లీట్లీ అవాయిడ్ చేసేసాము. లైక్ అంటే దొరకదు కూడా ఆబ్వియస్గా. సో మేము ఇంతకుముందు బాగా బయట ఫుడ్ తినేవాళ్ళం. బయట రెస్టారెంట్స్కి ఆర్డర్స్, డెలివరీస్ అలా చాలా చేసేవాళ్ళం అనమాట. వీ హ్యావ్ రెస్ట్రిక్టెడ్ దెమ్ అ లాట్. చాలా తక్కువ చేసేసాము. తక్కువ కదా, అసలు లేదు. అండ్ ఇంట్లోనే రకరకాల డిషెస్ ఎప్పుడు నేను వండుతున్నాను. లైక్ ఐ ట్రైడ్ సో మెనీ థింగ్స్ ఇన్ ద లాక్డౌన్. ఒకసారి సమోసా చేశాను, పన్నీర్ బటర్ మసాలా చేశాను, పానీపూరి చేశాను, లైక్ కట్లెట్ చేసాము. అట్లా చాలా ట్రై చేసాము. సో దట్ ఈస్ వన్ మేజర్ చేంజ్ వీ హ్యావ్ టేకెన్ అప్ బికాస్ ఆఫ్ కోవిడ్. యాక్చువల్లీ అది మా మీద ఎన్ఫోర్స్ చేసినట్టే, బికాస్ వీ లవ్ అవుట్ సైడ్ ఫుడ్. అండ్ నెక్స్ట్ మేజర్ స్టెప్ ఇంకొకటి ఏంటి అంటే ఆయిల్ చేంజ్ చేసామన్నమాట. ఆయిల్ మనకి యాక్చువల్గా ఇట్లా సన్ఫ్లవర్ ఆయిల్, రిఫైన్డ్ ఆయిల్ అని చెప్పి మనకి బయట దొరుకుతుంది కదా. సో మేము అది కాకుండా ఈ మధ్యనే కొత్తగా స్టార్ట్ చేసాము. ఏంటి అంటే చెక్క గానుగా నూనె అంటారు అనమాట. దట్ ఈస్ కోల్డ్ ప్రెస్డ్ ఆయిల్. మనం వాళ్ళకి సీడ్స్ ఇస్తే వాళ్ళు మనకి ప్రెస్ చేసి ఇస్తారు, లేదంటే వాళ్ళ దగ్గర ఆల్రెడీ ప్రెస్డ్ ఆయిల్ ఉంటుంది, అక్కడ తీసుకోవచ్చు. మా ఇంటి దగ్గర ఒక షాప్ ఉంది. బట్ ఐ బిలీవ్ దట్ దిస్ ఇస్ వెరీ ప్యూర్. ఎందుకంటే మనం అక్కడికి వెళ్తే మనకు ఒక 5 liters స్టాక్ కావాలంటే వాళ్ళు మనకి మన ముందే చేసిస్తారంట. సో దట్ ఈస్ వెరీ
నైస్ అండ్ సేఫ్ ఆప్షన్ ఆఫ్ ఆయిల్. బికాజ్ మనకి ఇప్పుడు నార్మల్ ఆయిల్ చాలా ఎక్కువ, మనకు కొన్ని ప్యాకెట్ ఆయిల్స్ చాలా ఎక్కువ కంటామినేషన్ జరుగుతుంది. ఎందుకంటే ఒక లీటర్ గ్రౌండ్నట్ ఆయిల్ రావాలంటే 3 kgs ఆఫ్ గ్రౌండ్నట్స్ని మనం ప్రెస్ చేయాలి. ఆయిల్ రావాలంటే 1 kg ఆఫ్ గ్రౌండ్నట్ మనకి 100 రూపీస్ పైన పడుతుంటే మనకి 1 లీటర్ గ్రౌండ్నట్ ఆయిల్ మాత్రం 100కి దగ్గరలో వస్తుంది. సో ఆబ్వియస్లీ దెర్ సంథింగ్ రాంగ్ ఇన్ దట్. సో మేము దాని నుంచి మీకు షిఫ్ట్ అయ్యామన్నమాట. సో ఈ వీడియో ఫిల్మ్ చేసినప్పుడు మేము ఇంకా సన్ఫ్లవర్ ఆయిల్ వాడలేదు, గ్రౌండ్నట్ ఆయిల్ మాత్రమే వాడాము. సన్ఫ్లవర్ ఆయిల్ ఎందుకో చాలా చేదుగా అనిపించింది. సో ఇన్ కేస్ ఈ వీడియో చూసి మీరు ట్రై చేద్దాం అనుకుంటే ప్లీజ్ ట్రై గ్రౌండ్నట్ ఆయిల్. అండ్ దెన్ ఉప్పు, సాల్ట్ వచ్చి మేము బ్లాక్ సాల్ట్కి షిఫ్ట్ అయ్యాము. దాన్ని ఏమంటారు అంటే ఐ విల్ గివ్ ద నేమ్ సమ్ వెరీ, తెలుగులో దాన్ని ఏమో అంటారు, అది కూడా నేను మీకు ఇక్కడ మెన్షన్ చేస్తాను. అవి మేము తీసుకున్న ఫుడ్లో చేంజెస్ అనమాట. అండ్ దెన్ లైఫ్ స్టైల్లో అంటే వర్కౌట్ ఆ చేంజ్ కూడా మేము స్టార్ట్ చేసాము, బట్ ఎక్కువ లేదు. లైక్ బట్ వీఆర్ డూయింగ్ ఇట్, వీఆర్ ట్రైంగ్ టు డూ సమ్ ఎక్సర్సైజ్, సమ్ సార్ట్ ఆఫ్ ఫిజికల్ ఎక్సర్సైజ్. బికాస్ ఇంతకుముందు ఆఫీస్కి వెళ్ళే వాళ్ళం, బయటికి వెళ్ళే వాళ్ళం, సో నడిచే వాళ్ళం, సో అదంతా మిస్ అయిపోతుంది. కాబట్టి వీఆర్ ట్రైంగ్ టు వాక్ ఇన్సైడ్ ద హౌస్ ఇట్ సెల్ఫ్, లేదంటే ఏదైనా చిన్న యోగా కానీ చిన్న చిన్న ఎక్సర్సైజెస్ కానీ బ్రీతింగ్ కూడా చేయడానికి ట్రై చేస్తున్నాం. బికాజ్ బ్రీతింగ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ విత్ దిస్ కోవిడ్ సిచ్యువేషన్, బికాజ్ ఇట్స్ రెస్పిరేటరీ డిసీజ్. కాబట్టి ఇంత జాగ్రత్తగా ఉన్నా కూడా వీ మే గెట్ ఎఫెక్టెడ్, వీఆర్ నాట్ ష్యూర్ అనమాట. సో ఎప్పుడు కొంచెం భయం ఎప్పుడు ఉంటుంది. నెక్స్ట్ వచ్చి హౌస్ క్లీనింగ్లో మేము తీసుకునే మేజర్ చేంజెస్ ఏంటి అంటే, ఎర్లియర్ ఎప్పుడైనా క్లీనింగ్ అంటే ఐ నెవర్ రియలీ క్లీన్డ్ ఎనీ ఆఫ్ ద డోర్ నాబ్స్ ఆర్ డోర్ హ్యాండిల్స్ ఆర్ వార్డ్రోబ్ హ్యాండిల్స్ ఎప్పుడు క్లీన్ చేయలేదు. బట్ ఇప్పుడు మేము ఖచ్చితంగా అవి క్లీన్ చేస్తున్నాము. డోర్ నాబ్స్ అన్నీ క్లీన్ చేస్తున్నాము, వార్డ్రోబ్ హ్యాండిల్స్ అన్నీ క్లీన్ చేస్తున్నాము. ఎందుకంటే హ్యాండ్స్ నుంచి ఆ డిసీజ్ ఎక్కువ స్ప్రెడ్ అవుతుంది. వచ్చి టచ్ చేసి మనం ఓపెన్ చేస్తాము, క్లోజ్ చేస్తాము, డోర్స్ తీస్తాము. అండ్ స్విచ్ బోర్డ్స్ ఇవన్నీ కూడా డిస్ఇన్ఫెక్టెంట్ లిక్విడ్తోని ఫ్రీక్వెంట్గా క్లీన్ చేస్తున్నాం. అండ్ స్టవ్, నాబ్స్ ఇవన్నీ క్లీన్ చేస్తున్నాం అనమాట. సో వాటన్నిటిని డిస్ఇన్ఫెక్టెంట్ లిక్విడ్ తోటి ఒక క్లాత్తోని క్లీన్ చేసేసి, యాక్చువల్లీ ఆ క్లాత్ని పడేస్తున్నాను నేను, అదర్వైజ్ టిష్యూస్ ఉంటాయి కదా అవి యూజ్ చేస్తున్నాను అనమాట. సో దాట్స్ ఇట్ ఫర్ దిస్ వీడియో గైస్. ఐ హోప్ దిస్ వీడియో ఇస్ యూస్ఫుల్ టు యూ ఆల్, బికాస్ ఇవన్నీ మేము ఆలోచించి చేస్తున్న ప్రాసెసెస్ అందరూ చేస్తున్నారు. మేమేమైనా మిస్ చేస్తున్నామో మాకు చెప్పండి. సో విల్ ఇన్కల్కేట్ ఇట్ ఇన్ అవర్ షెడ్యూల్ అండ్ రొటీన్. సో థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.